괴담 출근 브라운 키캡 만들기. 일단 장갑을 낍니다. 저번에 깨끗한 손으로 했는데도 먼지가 묻더라고요. 이번에 사용할 키캡이에요. 저는 클레이 말고 이 네일 젤을 사용합니다. 왜냐면 제 취미가 네일이라 이거밖에 없거든요. 제 방이 우리 집에서 제일 추워요. 그래서 이 딱딱한 젤을 손열기로 녹여줍니다. 한 5분? 제가 만들 캐릭터는 괴출의 브라운이라는 캐릭터입니다. 잘 모르겠는데 얘가 분홍색 토끼로도 변하더라고요. 참고로 저는 괴출 안 봤습니다. 친구가 그 분홍색 토끼를 가지고 다니는 것을 봐서 그 토끼를 만들 겁니다. 왜냐면 그 친구가 가나디 팝업 델구를 해줬거든요. 귀 만드는 중 짠! 기본적인 형태 완성입니다. 이제 채색을 해줍니다. 작은 붓으로 꼼꼼히 구석구석 발라줍니다. 2차 채색 후 탑재를 바릅니다. 매끈매끈하다 매끈매끈한 귀까지 포인트를 준 후 이목구비를 드립니다. 짠! 앙볼티오시 검은색 보타이를 만들어줍니다. 완성입니다. 갑자기 친구 주기 싫다. 너무 귀여워. 키링게 한번 끼워봤습니다. 이런 거 판매하면 여러분은 구매하실 것 같나요? 커미션 형식으로요. 아무튼 괴출 브라운 만들기.